น่ะ ยังบ่ทันได้เฮ็ดให้อยู่ โอ้น เมือมื้อใด 18 19 ล่ะ มื้อนี้เขาก็วันที่ 2 หนึ่ง สิมีรถมาอยู่บ่แล้ว นี่คือเก่าหั่นล่ะ เออ จองตั๋วไว้เด้อ บ่ได้ไปจองตั๋วไว้ตั๋ว ฮะ ฮ้อนอยู่บ่อยู่บ้าน โอ้ย ฮ้อน นั่นเด้ เปิดพัดลมเห็นอยู่บ่ เอ้า ขนาดอยู่นี่ ก็คือกันนั่นล่ะ ไปเลาะโคกมันสิเป็นลมตายฮ้อน อย่าลืมไปเปลี่ยนให้เด้อ เออ ซื้อมาแล้วหลอดไฟก็ได้ ซื้อมา บ่แม่นตั้งแต่เดือนก่อน โอ้ย มันน้อยนะ ไปเปลี่ยนใหม่ มันหลอดน้อยแล้ว เอาไปเปลี่ยนใหม่เมื่อวานเมื่อก่อนนี่ ไปเปลี่ยนมาแล้ว บ่พาหยัง นอนเว็นอย่างเดียว โอ้ย หากก็มาแต่เลาะโคกก็ยังว่า มันนอนดึกเอ้ย มันฮ้อน พอมึงแล้วก็สานแหเลย พากันหยังบัดนี้ โอ้ย แซ่บหลายส้มหั่นเนาะ ฮ้อนเลย จักเฮ็ดหยัง ฮ้อนตั๋ว อยู่เฮือนก็ฮ้อนคือกันนั่นแหละ หาตึกแหเลย บ่มีสระตึกแล้วอยู่นี่ บ้า หนองน้ำคือหลายอยู่ พากันแบก แหก็บ่มี พากันแบกแหเลาะหาตั๋วหม่องตึกก็ได้ มีหนองข้างวัดแล้ว จักมีปลาบ่มี เราก็หาลักของเขาได้ ไม่ ผมไม่มีตังค์ซื้อข้าวครับ ว่าแล้วเนาะ ตัวสองตัวเขาเจ้าบ่ว่าดอก ไม่ครับ บ่มีตังค์ซื้อข้าว ซื้อไปหยังกลับ กินดีดอกมันก็บ่อิ่มดี กิโลพิเศษมาแห้งไปใส่บ่วงหนูบ่ โอ้ ใครดอกเพิ่นบ่เว้าให้ เบ็ดเอียนเบ็ดอันนั้นน่ะหมดน่ะ เออ หากินตั๋ว สงสัยมันบ่มีหม่องไปไส ไปหาแย่ไข่มดแดงหาหยังตั๋วไปเบิดนั่นแหละ โอ้ อยู่ไกลแท้ กินผู้ ขึ้นเขาพุ้นแล้ว โอ้ย ลมมาไคแน่เว้ย ฮ้อนอ้าวคัก โอ้ย เมื่อยฮ้อน ไปแย่ไข่มดแดงหากะมาเด้ จักสิเฮ็ดหยังนี่ก็ได้ นอนก็บ่หลับดอก ฮ้อน บ่ได้เฮ็ดเวียกตั๋วมื้อนี้ เสื้อสองตัวเด้อ ข้อยจะเอาเมือไปตัดน่ะ เสื้อสอง กางเกงตัวหนึ่ง ตัดเฮ็ดหยัง ไปขึ้นบ้านใหม่มื้อใดก็ คันวันที่ 8 ข้อยน่าจะบ่ได้ไปนำล่ะ ข้อยน่าจะได้กลับไปก่อน ก็ประมาณนั่นแหละ ประมาณไปวันที่ 8 นี่แหละ ข้อยว่าไปวันที่ 8 ข้อยมาค่ายแล้ว มึงกลับมื้อใดซะ น่าจะ 29 นั่นล่ะ 10 มื้อก็น่าจะวันที่ 8 ก็ต้องกลับพอดีตอนแลง ก็พร้อมกันนั่นแหละ ไปกับแมงไปผู้เดียว ก็ไปพร้อมกันนั่นแหละ ขึ้นรถกันนั่นแหละ วันที่ 8 ก็ได้ เราสิไปลงไส กลับมาอีก ก็ลงโคราช ลงโคราช เออ ข้อยได้บาดนี่ มึงก็เลยไปลงสระบุรีพุ้นแหละ ก็ต้องมาวันที่ 7 ตั๋ว เออ ที่ 7 เขาก็บ่ได้อันนั้นคือเก่าหั่นล่ะบิ๊ก เขาก็เดินทางวันที่ 8 ซุมนั้นก็ได้ เขาก็บ่ได้ขึ้นคือเก่าแหละ มันบ่แม่นมื้อเขาขึ้น เขาขึ้นวันที่ 9 แต่ว่าเขาไปวันที่ 8 เขาไอ้มดเดินทางวันที่ 8 บ่ได้เห็นชุดอาหารแล้วเนาะ เออ ยายหั้นแหล้ว แฮ่งถามข่าว โทรไปยามใดถามหาเป็นแนวใดทหาร ตอนที่กูบอกลาวแวะเข้ามาเล่นก็ได้ ไปเล่นไส ค่ายไปแล้ว เข้ามาได้เยอะล่ะ ยามสิเมืออะ เขาหากบ่ผ่านติล่ะ เขามาทางโคราชพี้ แนวเขาไปสระแก้วเนาะ มันบ่ได้ไปทางพุ้นเฮ้ย มันก็ต้องไปทางอันนี่แหละ ทางปักธงชัย เต็มหนึ่งอยู่นี่นะ ฮะ พม่าเต็มหนึ่งอยู่นี่ เขาไปเฮ็ดหยัง ก่อสร้างเฮ็ดห้องน้ำ โอ้ เฮ็ดห้องน้ำในค่ายทหารน่ะบ่ นี่ตะกร้อแพ้มัน โอน โอ้ย มันก็ กีฬาเก่งอยู่ติ นั่น พัดเย็นๆ คือฝนสินี่วะ ตกอยู่เนี่ย กินอยู่ดอก ข้าวแกงก็ได้ตู้เย็นอยู่ ซื้อหมูกระทะมากินแล้วเด้อ เออ เวลาชาร์จแบตกันก่อน เออ สิได้กินอยู่ดอก มี FC ให้อยู่ ให้ วันเกิดนี่อย่าลืมโอนมาให้เด้อ ว้าย โอนไปหยังอีก เอาเบี้ยเลี้ยงบ่เกี่ยวกันได้ เงินค่าข้าวก็ได้นะ เงินกิน เงินวันเกิดก็ต่างหากได้ เบี้ยเลี้ยงก็บ่แม่นเบิดแล้วบ่ เบิดละ บ่ เบิดบ่มีค่ารถมาได้ ขอเจ้าคือเก่าแล้ว จั่งใดเงินเดือนก็ออกคือเก่า พูน ไม่ อุ้ย ขอไปเท่าใดแล้ว พยาแหละให้อยู่เนาะ แม่นอยู่บ่เฮ้ย เอาท่านเวลา เออ เออ จะส่งฝาบ้านไปให้ป้าดูด้วย เนี่ย ว่าแบบนี้ เราไม่ต้องดูมาก เพราะว่าเราทำกันง่ายๆ แบบบ้านนอกสมัยโบราณน่ะป่ะ เห็นไหมล่ะ จ้ะ แล้วก็คุยกับลุงเสือไปเลย แล้วก็พอขุดหลุมเสร็จแล้วก็จะทำอะไร จะจ้างใครก็อยู่ที่นั้น แล้วเดี๋ยวอาทิตย์หน้าพี่ส่งเงินไป